안녕, 얘기 친구야. 만나서 반가워. 준비됐나요? 시작할까요? 네. 재밌는 동화가 왔어요. 재밌는 동화가 왔어요. 재밌는 동화가 왔어요. 잘 들어보세요. 쉿. 귀를 기울여 재밌게 들어보세요. 하나, 둘, 이야기 나와라. 뚝딱. 피리 부는 남자. 어느 마을에 쥐떼가 나타났어요. 찍찍찍찍찍찍찍찍찍. 어머, 쥐떼 좀 봐. 쥐떼가 마을 구석구석 돌아다니자 사람들은 집 밖으로 나올 수 없었지요. 찍찍찍찍찍. 쥐떼는 사람들이 힘들게 농사지는 곡식을 아작아작 각작 각작 모두 먹어치웠어요. 시장님과 마을 사람들은 모여서 한숨만 푹푹 쉬었지요. 어떻게 하면 쥐떼를 없앨 수 있을까요? 그때 누군가 똑똑똑. 문 밖에는 피리를 든 남자가 서 있었어요. 금화 1000개를 주시면 쥐떼를 모두 없애드리지요. 줬어. 쥐만 없애준다면 금화 1000개를 꼭 주겠어. 시장님이 약속했어요. 필릴리 필릴리 필릴리. 남자가 피리를 들자 쥐들이 쪼르르 쪼르르 남자를 따라가기 시작했어요. 한 마리, 두 마리 피리 소리에 이끌려 쥐떼가 바글바글 모여들었어요. 남자는 피리를 불면서 강물로 걸어 들어갔어요. 쥐들도 강물로 퐁당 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 따라 들어갔지요. 필릴리 필릴리 필릴리. 마침내 쥐떼는 모두 강물에 빠져 죽고 말았어요. 와, 쥐떼가 사라졌다. 시장님과 마을 사람들은 기뻐서 훌짝훌짝. 그때 피리 부는 남자가 찾아왔어요. 이제 금화 1000개를 주십시오. 하지만 시장님은 금화 10개만 툭. 피리 부는 남자는 화가 났어요. 약속을 지키지 않다니 후회할 일이 생길 겁니다. 필릴리 필릴리 필릴리. 다음날 어디선가 아름다운 피리 소리가 들려왔어요. 아이들은 귀를 쫑긋쫑긋. 와, 정말 아름다운 소리야. 아이들은 하나, 둘 피리 소리를 따라갔어요. 나도. 마을의 모든 아이들이 남자들을 따라갔지요.
필리리 필리리 필리리. 아이들은 남자를 따라 커다란 동굴 안으로 들어갔어요. 그 뒤로 마을 아이들은 아무도 돌아오지 않았어요. 약속을 지켜야 했는데. 시장님과 어른들은 눈물을 흘리며 후회했답니다. 피리 부는 남자. 어느 마을에 쥐떼가 나타났어요. 찍찍찍찍찍찍찍찍찍. 어머! 쥐떼 좀 봐! 쥐떼가 마을 구석구석 돌아다니자 사람들은 집 밖으로 나올 수 없었지요. 찍찍찍찍찍. 쥐떼는 사람들이 힘들게 농사지는 곡식을 아작아작 각작 각작 모두 먹어치웠어요. 시장님과 마을 사람들은 모여서 한숨만 푹푹 쉬었지요. 어떻게 하면 쥐떼를 없앨 수 있을까요? 그때 누군가 똑똑똑. 문 밖에는 피리를 든 남자가 서 있었어요. 금화 1000개를 주시면 쥐떼를 모두 없애드리지요. 줬어. 쥐만 없애준다면 금화 1000개를 꼭 주겠어. 시장님이 약속했어요. 필리리 필리리 필리리. 남자가 피리를 불자 쥐들이 쪼르르 쪼르르 남자를 따라가기 시작했어요. 한 마리, 두 마리 피리 소리에 이끌려 쥐떼가 바글바글 모여들었어요. 남자는 피리를 불면서 강물로 걸어 들어갔어요. 쥐들도 강물로 퐁당, 퐁당, 퐁당 따라 들어갔지요. 필리리 필리리 필리리. 마침내 쥐떼는 모두 강물에 빠져 죽고 말았어요. 와, 쥐떼가 사라졌다. 시장님과 마을 사람들은 기뻐서 훌짝훌짝. 그때 피리 부는 남자가 찾아왔어요. 이제 금화 1000개를 주십시오. 하지만 시장님은 금화 10개만 툭. 피리 부는 남자는 화가 났어요. 약속을 지키지 않다니 후회할 일이 생길 겁니다. 필리리 필리리 필리리. 다음날 어디선가 아름다운 피리 소리가 들려왔어요. 아이들은 피를 쫑긋쫑긋. 와, 정말 아름다운 소리야. 아이들은 하나, 둘 피리 소리를 따라갔어요. 나도. 마을의 모든 아이들이 남자 뒤를 따라갔지요. 필리리 필리리 필리리. 아이들은
남자를 따라 커다란 동굴 안으로 들어갔어요. 그 뒤로 마을 아이들은 아무도 돌아오지 않았어요. 약속을 지켜야 했는데. 시장님과 어른들은 눈물을 흘리며 후회했답니다.